레옹 베르트에게 이 책을 바칩니다. 이 책을 한 어른에게 바친 데 대해 어린이들에게 용서를 바랍니다. 나에게는 그럴 만한 중요한 이유가 있습니다. 그것은 무엇보다도 그 사람은 이 세상에서 나와 가장 친한 친구이기 때문입니다. 그리고 또 다른 이유가 있습니다. 그는 무엇이든지 알아들을 수 있으며 어린이를 위한 책까지도 이해할 줄 안다는 것입니다. 세 번째 이유는 그는 프랑스에서 살고 있는데 그곳에서 추위와 굶주림에 떨고 있다는 사실입니다. 그는 위로받아야 할 처지에 있는 것입니다. 이 모든 이유로도 충분하지 못하다면 어른이 되기 전 어린 시절의 그에게 이 책을 바치고 싶습니다. 어른들도 모두 한때는 어린이였으니까요. 물론 그것을 기억하는 어른들은 별로 없지만 그래서 바치는 글을 이렇게 고쳤습니다. 어린 시절의 레옹 베르트에게 이 책을 바칩니다. 안녕하세요. 서연책들 서연입니다. 오늘 소개해드리는 작품은 생텍쥐페리가 1943년에 발표한 어린 왕자인데요. 어린 날에 맑게 빛나는 영혼을 지녔던 지구 위의 모든 사람들과 어린이들을 사랑했던 생텍쥐페리의 따스한 마음이 담겨 있습니다. 이 세상에서 가장 아름답고 감동적인 동화 어린 왕자를 만나보실까요? 그렇게 조금씩 나는 어린 왕자의 쓸쓸하고 단조로운 생활을 알게 되었다. 아주 오랫동안 어린 왕자의 유일한 위안이 된 것은 해가 지는 고요한 풍경을 바라보는 것이었다. 그것은 어린 왕자를 만난 지 나흘째 되던 날 아침 어린 왕자가 이렇게 말할 때 알게 되었다. 나는 해 지는 풍경이 좋아. 해 지는 거 보러 가. 그래, 하지만 기다려야만 해. 기다리다니 뭘 기다린다는 거지? 해가 질 때까지 기다려야 한다는 말이야. 어린 왕자는 처음에는 몹시 이상해하는 눈치더니 곧 웃음을 지으며 말했다. 아, 그렇지. 나는 아직도 내가 내 별에 있는 줄만 알았지 뭐야. 누구나 알고 있듯이 미국이 정오일 때 프랑스에서는 해가 진다. 한낮에 미국에 있는데 지금 당장 해가 지는 것을 보고 싶다면 1분 안에 프랑스로 가면 된다. 불행하게도 프랑스가 미국에서 너무나 멀리 떨어져 있기는 하지만 그런데 어린 왕자가 살던 별은 아주 작아서 의자를 조금 옮겨놓기만 하면 되었다. 그래서 원하기만 하면 언제든지 해가 지는 것을 계속 볼 수 있었던 것이다. 어느 날인가 나는 해가 지는 것을 43번이나 보았어. 그리고 잠시 후에 어린 왕자는 다시 말했다. 아저씨가 정말로 쓸쓸한 마음이 들 때면 해 지는 것을 좋아하게 될 거야. 그럼 43번이나 해가 지는 풍경을 보던 날 네가 그렇게도 쓸쓸했다는 거니? 그러자 어린 왕자는 아무 대답도 하지 않았다. 닷새째 되던 날 나는 어린 왕자에 대해 또 한 가지 비밀을 알게 되었다. 그건 역시 양 때문이었다. 어린 왕자는 오랫동안 무엇인가를 속으로 깊이 생각하고 있다가 느닷없이 내게 이렇게 물었다. 양 말이야. 작은 나무를 먹으니까 꽃도 먹겠지? 양은 닥치는 대로 무엇이든지 다 먹는단다. 가시도 친 꽃도 먹어? 물론이지. 가시가 돋친 꽃도 먹고 말고. 그럼 가시는 아무 쓸모가 없잖아.
사실은 나도 잘 몰랐다. 그때 나는 온 힘을 다해 비행기의 기관에 꼭 죄어진 나사를 돌리느라 다른 데 정신을 팔 겨를이 없었던 것이다. 나에게는 비행기 수리가 가장 심각한 당면 과제였다. 게다가 마실 물도 떨어져 갔으므로 걱정이 태산 같았다. 그렇다면 꽃에 가시는 왜 있는 거야? 어린 왕자는 한 번 질문을 하면 답을 들을 때까지 물었다. 그 버릇은 그때도 여전했다. 나는 비행기 나사를 돌리느라고 진땀을 빼고 있던 터라 되는 대로 대답했다. 가시는 아무 쓸모가 없어. 꽃이 괜히 심술을 부릴 때 가시를 세우는 것뿐이야. 그래? 어린 왕자는 잠자코 있다가 이내 울먹이면서 내게 쏘아댔다. 난 아저씨 말을 믿지 않아. 꽃은 약하고 순진하단 말이야. 그래서 꽃은 자기 자신을 지키기 위해 가시로 겁을 주려는 거야. 가시가 있으니까 자기를 아주 무서워할 거라고 생각하는 거지. 나는 아무 대답도 하지 않았다. 내 머릿속에는 나사에 대한 생각만 꽉 차 있었다. 이놈의 나사가 계속 말을 듣지 않으면 망치로 두들겨 깨버려야지. 하지만 이런 생각은 오래 할 수 없었다. 어린 왕자가 나에게 다시 말을 걸어왔던 것이다. 아저씨는 정말 그렇게 생각하고 있어? 어린 왕자가 계속 이렇게 물어오자 나는 집중을 할 수가 없었다. 그래서 소리를 쳤다. 아니, 난 아무 생각 없이 되는 대로 말한 거야. 난 지금 그보다 더 중요한 일을 하고 있으니까 자꾸 말 시키지 마. 어린 왕자는 어이가 없다는 듯이 나를 쳐다보았다. 중요한 일이라니? 어린 왕자가 나를 바라보며 물었다. 그때 나는 온통 기름투성이가 된 시커먼 손에 망치를 들고 어린 왕자가 흉측하게 여기는 물건 위에 몸을 굽히고 있었다. 아저씨도 다른 어른들처럼 말하는군. 그 말을 듣는 순간 나는 부끄러워 얼굴이 화끈 달아올랐다. 아저씨는 모든 것을 혼동하고 있어. 세상을 온통 뒤죽박죽으로 만든단 말이야. 어린 왕자는 잔뜩 화가 나서 사정없이 말했다. 쉽게 풀릴 것 같지 않았다. 아이의 눈부신 금빛 머리가 바람에 휘날렸다. 내가 아는 별 중에 얼굴이 빨간 신사가 사는 별이 있어. 그 신사는 한 번도 꽃 한 개를 맡아본 적이 없어. 물론 누구를 사랑해 본 적도 없지. 그가 하는 일이란 덧셈 뿐이야. 그러면서 그는 하루 종일 아저씨처럼 난 중요한 일을 하고 있다. 난 중요한 일을 하는 사람이다. 라고 중얼거리며 항상 잘난 체를 하고 있지. 그렇지만 그는 사람이 아니라 버섯이었어. 나는 어린 왕자의 마지막 말에 깜짝 놀랐다. 뭐였다고? 버섯이었다고. 어린 왕자는 화가 나서 얼굴이 하얗게 변해 있었다. 꽃들은 수백만 년 전부터 가시를 키우고 있었어. 그리고 양들이 꽃을 먹는 것도 수백만 년 전부터였어. 그런데도 왜 꽃들이 쓸모없는 가시를 애써 만들었는지 그 이유를 알아보려고 하는 게 중요한 일이 아니란 말이야? 아저씨는 꽃들과 양들 사이의 그 긴 싸움이 중요하지 않다고 생각하는 거야? 가시 있는 꽃이 양한테 먹히는 게 얼굴이 빨간 신사가 매일매일 하는 덧셈보다도 중요한 일이 아니란 말이야? 어린 왕자는 곧 울음을 터뜨릴 것처럼 울먹이면서 말했다. 내가 사는 별에는 다른 어느 별에도 없는 소중한 꽃이 있어. 어느 날 양이 그 꽃을 먹어버릴지도 모르는데 아저씨는 그 일이 중요한 일이 아니란 말이야?
어린 왕자는 얼굴을 붉히며 계속해서 말했다. 이 세상에 단 하나밖에 없는 꽃을 양이 먹어버린다는 것이 중요하지 않다는 거야? 어린 왕자는 잠깐 한숨을 쉬고는 말했다. 누군가가 수천만 개의 별 중에서 그 별 어딘가에 피어있는 한 송이 꽃을 좋아한다면 그 사람은 별들을 바라보는 것만으로도 행복해질 수 있을 거야. 저 별들 중 어딘가에 내 꽃이 있겠지 라고 생각하면서 말이야. 그런데 양이 그 꽃을 먹어봐. 그건 그에겐 모든 별들이 갑자기 빛을 잃는 것이나 마찬가지야. 그런데도 그게 중요한 일이 아니라는 거야? 어린 왕자는 더 이상 말을 잇지 못하고 그만 흐느끼고 말았다. 어느새 해가 지고 어두워지기 시작했다. 나는 비행기를 고치느라고 손에 들고 있던 연장들을 떨어뜨렸다. 그 순간 망치나 나사 따위는 아무것도 아니었다. 그리고 목마름이나 사막 한가운데서 죽을지도 모른다는 생각조차도 우습게 여겨졌다. 지금까지 내가 중요하다고 생각했던 일들이 하나도 중요하지 않아 보였다. 어떤 별, 내 별, 즉 지구 위에는 위로해 주어야 할 어린 왕자가 있었다. 어느새 어린 왕자는 내 마음속 깊이 자리를 잡고 있었던 것이다. 나는 어린 왕자를 품에 꼭 안고 말해주었다. 울지 마. 네가 좋아하는 꽃은 별일 없을 거야. 내가 양의 꽃을 먹지 못하도록 굴레를 그려줄게. 그리고 꽃을 위해 단단한 울타리를 그려줄게. 나는 더 이상 무슨 말로 위로를 해야 할지 몰랐다. 내가 무척 서투르다는 느낌이 들었다. 어떻게 하면 어린 왕자의 슬픔을 달랠 수 있는지, 그리고 어떻게 해야 그의 마음과 내 마음이 서로 통할 수 있는지 알 수 없었다. 눈물의 나라는 그다지도 신비하고 이상한 것이었다. 얼마 후 나는 어린 왕자의 꽃에 대해 자세히 알게 되었다. 어린 왕자의 별에는 전부터 꽃잎이 한 겹만 있는 아주 소박한 꽃들이 있었다. 그 꽃들은 자리를 많이 차지하지도 않았고 누구를 귀찮게 하지도 않았다. 그 꽃들은 어느 날 아침 풀숲에서 피어났다가 저녁이 되면 살며시 지곤 했다. 그러던 어느 날 어디서 날아왔는지 알 수 없는 씨앗 하나에서 싹이 텄다. 어린 왕자는 그 싹이 자라는 것을 지켜보았다. 어린 왕자는 긴장했다. 그 씨앗이 새로운 종류의 바오바브 나무 씨앗일지도 몰랐기 때문이다. 그러나 어린 나무는 조금 자란 후에 더 이상 자라지 않고 탐스러운 꽃봉오리를 맺었다. 어린 왕자로서는 처음 경험하는 일이라 마냥 그것이 신비롭기만 했다. 커다란 꽃봉오리가 맺히는 걸 본 어린 왕자는 그 작은 나무에서 기적이 일어날 것 같다는 생각마저 하게 되었다. 하지만 그 나무에서 새롭게 피어날 꽃은 초록빛 방에 숨어 정성을 다해 빛깔을 고르고 꽃잎을 하나하나 다듬고 치장하느라 정신이 없었다. 개 양귀비처럼 쭈글쭈글 구겨진 모습으로 나오고 싶지 않아 몸단장을 하고 있었던 것이다. 자신의 모습이 가장 아름답다고 여겨질 때 나오려고 말이다. 그 꽃은 멋을 알 뿐만 아니라 관심을 끄는 묘한 매력도 갖고 있었다. 그래서 꽃을 피우기까지는 꽤 시간이 필요했다. 오랫동안 치장하고 있던 그 꽃이 어느 날 해가 뜰 무렵 마침내 자태를 드러내며 한 말은 이것이었다. 아함, 졸려. 어떡하지?
아직 꽃잎을 다 손질하지 못했는데. 어린 왕자는 그 꽃을 보고 너무나 감탄해서 이렇게 말했다. 정말 아름답군요. 그래요. 게다가 나는 해님과 함께 태어났지요. 어린 왕자는 꽃이 그다지 겸손하지 않다는 것을 깨달았다. 하지만 그 꽃은 혼자 흥분해 있었다. 아침 식사 시간인 것 같군요. 당신이 친절한 사람이라면 나에게 배려를 해야 하지 않을까요? 꽃의 말에 어린 왕자는 잠시 어리둥절했다. 하지만 무슨 뜻인지 알아차리고 물뿌리개로 꽃에게 물을 주었다. 이제부터 허영심과 자만심으로 가득 찬 그 꽃이 어린 왕자를 얼마나 괴롭혔는지를 알게 될 것이다. 어느 날 그 꽃은 어린 왕자에게 이렇게 말했다. 무서운 발톱을 가진 호랑이가 덤벼도 나는 끄떡없답니다. 하지만 내 별에는 호랑이가 없어요. 더구나 호랑이는 풀을 먹지 않아요. 그러자 꽃이 뾰루퉁하게 말했다. 나는 풀이 아니에요. 미안해요. 어린 왕자는 자기가 꽃의 기분을 상하게 했다는 것을 깨닫고는 정중히 사과했다. 그러자 꽃은 이렇게 말했다. 나는 호랑이는 무섭지 않아요. 하지만 바람이 세차게 불어오는 건 딱 질색이에요. 혹시 바람막이를 갖고 계시나요? 바람 부는 게 질색이라고? 바람을 견디기 어렵다면 풀치고는 꽤 운이 없군. 어린 왕자는 꽤 까다로운 꽃이라고 생각했다. 꽃은 이번에는 한술 더 떠서 한층 어려운 부탁을 해왔다. 밤이 되면 유리덮개를 씌워주세요. 몹시 춥군요. 기후가 나쁜 모양이에요. 내가 살던 곳은... 그러다가 꽃은 말을 멈추었다. 그 꽃은 왕자의 별에 씨앗으로 왔기 때문에 다른 세상에 대해서는 아무것도 알지 못했던 것이다. 즉, 꽃은 거짓말을 하려고 했던 것이다. 꽃이 어린 왕자의 별 말고는 다른 세상을 본 적이 없다는 사실을 어린 왕자는 알고 있었다. 꽃은 거짓말을 하려다 들킨 게 부끄러워 두세 번 기침을 했다. 감기에 걸린 것처럼 보이기 위해서 말이다. 바람막이는 어떻게 됐지요? 가지러 가려던 참인데 네가 계속 말을 걸었잖아. 그러자 꽃은 어린 왕자가 미안한 마음을 갖도록 더욱 심하게 기침을 하는 척했다. 어린 왕자는 선한 마음으로 꽃을 좋아했지만 조금씩 시간이 지나면서 꽃을 믿지 못하게 되었다. 어린 왕자의 이런 마음은 점점 커져갔다. 대수롭지 않게 내뱉는 꽃의 말이 괜히 기분 나쁘고 심각하게 들렸다. 꽃이 무슨 말을 하든 좋게 생각하지 않았던 것이다. 어느 날 어린 왕자는 심각한 표정으로 내게 말했다. 속마음을 그대로 털어놓은 것이다. 나는 꽃이 하는 말을 귀담아 듣지 말았어야 했어. 좋을 것이 하나도 없었으니까. 꽃은 그저 바라보고 향기를 맡는 것만으로 만족했어야 하는 건데 사실 그 꽃은 향기가 무척 좋았어. 그래서 내 별을 향기롭게 해주었지. 그런데 나는 그 향기를 즐길 수가 없었어. 꽃이 발톱 이야기를 할 때 난 무척 기분이 나빴거든. 꽃의 이야기를 언짢게만 생각하지 말고 가엽게 생각했어야 하는 건데. 또 이런 이야기도 했다. 나는 그때 아무것도 몰랐어. 꽃이 하는 말로 그 꽃을 판단할 것이 아니라 꽃의 행동을 보고 판단했어야 하는 건데. 어린 왕자는
못내 아쉬운 듯 했다. 그 꽃은 내게 향기를 주었고 내 마음을 환하게 해주었지. 나는 무슨 일이 있어도 꽃으로부터 달아나지 말았어야 했어. 내게 투정을 부린 것은 나를 좋아하기 때문이라는 걸 깨달았어야 했는데. 후회하는 마음과 미안한 마음으로 가득 찬 말투였다. 꽃들은 마음을 열어놓지 않거든. 얕은 꾀 뒤에 사랑이 숨어 있다는 걸 눈치챘어야 했는데. 그런데 그때 나는 너무 어렸기 때문에 꽃을 사랑할 줄 몰랐던 거야. 어린 왕자의 눈에 눈물이 고이기 시작했다. 나는 어린 왕자와 지내는 동안 여러 가지 상상을 하게 되었다. 우선 그 아이가 어떤 방법으로 자신의 별에서 떠나왔는지 생각해 보았다. 혹시 우주선을 이용하지 않았을까도 생각해 보았지만 그건 아닌 게 확실했다. 비행기도 모르는 어린 왕자가 우주선을 알 리 없으니까 말이다. 그래서 나는 어린 왕자가 철새들이 이동할 때 철새의 등을 타고 자기가 사는 별을 떠난 것이라고 생각했다. 그건 얼마든지 가능한 상상이었다. 별을 떠나오던 날 아침 어린 왕자는 자기 별을 말끔히 청소했다. 별이 크지 않았으므로 별을 청소하는 시간도 그리 오래 걸리지 않았다. 먼저 어린 왕자는 활활 불을 뿜는 화산부터 정성스럽게 청소했다. 어린 왕자가 사는 별에는 2개의 화산이 있었다. 불을 뿜는 화산은 아주 유용하게 사용되었다. 가령 아침 식사를 준비할 때 불을 끓이거나 음식을 따뜻하게 데울 수 있었다. 그의 별에는 잠자는 화산도 하나 있었는데 그것도 잘 청소해 놓았다. 지금은 불을 뿜지 않고 언제 폭발할지 모르기 때문이었다. 화산은 청소를 잘해주기만 하면 폭발하지 않는다. 규칙적으로 조용하게 연기를 토해낼 뿐이다. 화산의 폭발은 마치 벽난로 굴뚝의 불길과 같은 것이다. 물론 지구에 살고 있는 우리는 화산에 비해 인간이 너무도 작아서 화산을 청소해 줄 수는 없다. 그래서 화산 폭발 때문에 곤란한 일을 많이 겪게 되는 것이다. 어린 왕자는 마음 한구석에서 번져오는 쓸쓸함을 추스르며 마지막으로 막 돋아난 바오바브 나무의 싹을 모두 뽑아주었다. 다시는 돌아오지 못할 거라고 생각했던 것이다. 그런데 참 이상했다. 늘 해오던 이런 일들이 그날 아침에는 유난스럽게도 더 정겹게 느껴졌다. 어느 왕자는 할 일을 어느 정도 마쳤다. 끝으로 어린 왕자는 꽃에게 물을 주고 유리덮개를 씌워주려고 했다. 그런데 그 순간 어린 왕자는 그만 울음이 터져나오고 말았다. 안녕, 잘 있어. 어린 왕자는 꽃에게 작별 인사를 했다. 그러나 꽃은 아무 대답도 하지 않았다. 잘 있어. 어린 왕자는 목이 메어 다시 한번 말했다. 꽃은 건성으로 콜록콜록 기침을 했다. 하지만 그건 감기 때문이 아니었다. 나는 참 바보였어요. 꽃은 조심스럽게 입을 열었다. 꽃으로서는 어렵게 하는 말이었다. 그동안 심술궂게 굴었던 것 정말 미안해요. 용서해 주세요. 그리고 부디 행복하세요. 어린 왕자는 꽃이 심술을 부리지 않고 갑자기 다정스러워진 까닭을 알 수 없었다. 그래서 유리덮개를 손에 든 채 어쩔 줄 모르고 오두커니 서 있었다. 난 당신을 사랑했어요. 꽃이 뜻밖의 이야기를 했다. 내가 당신을 사랑하고 있다는 걸 당신은 알아차리지 못했던 거예요. 그건 다 내 잘못이에요. 하지만 당신도 나만큼이나 바보였어요. 부디 행복하세요.
말을 마친 꽃은 기운이 빠져 금방이라도 쓰러질 것 같았다. 이제 유리덮개는 필요 없어요. 하지만 바람이 불어오면 어린 왕자는 걱정이 되어 꽃에서 시선을 뗄 수가 없었다. 난 그다지 감기가 심하지 않아요. 오히려 서른한 바람이 내 기분을 좋게 해줄 거예요. 난 꽃이니까요. 하지만 벌레들이 예쁜 나비를 맞이하려면 두세 마리의 애벌레쯤은 견뎌야겠지요. 나비는 참 예쁜 모양이던데. 나비가 아니라면 누가 나를 찾아와 주겠어요? 당신은 멀리 가버릴 텐데. 꽃의 목소리가 가늘게 떨렸다. 호랑이처럼 큰 짐승이 와도 나는 무섭지 않아요. 내겐 가시가 있으니까요. 그러면서 꽃은 천진스럽게 자기의 가시 4개를 보여주었다. 어린 왕자와 헤어지는 게 아무렇지도 않다는 듯이 애쓰는 모습이 가여웠다. 그러고는 서로 아무 말도 못했다. 잠시 후 꽃이 재촉하듯이 큰 소리로 말했다. 아이, 속상해. 여기서 괜히 우물쭈물하지 마요. 떠나기로 마음먹었으니 어서 가세요. 꽃은 자기가 우는 모습을 어린 왕자에게 보이고 싶지 않았던 것이다. 그렇게 자존심이 강한 꽃이었다.